ఆయనకి ఎంతో ఆనందం. ప్రియులారా, మన దేవుడు ఏం చెప్తా ఉన్నాడంటే, మీరు నీతి కలిగి నడుచుకోండి, మీరు నీతిని అనుసరించండి, అన్యాయాన్ని విడవండి, అబద్ధాలని విడవండి, నీతిగా బ్రతకండి అని మన ప్రభువు మనకి చెప్తా ఉన్నాడు. ప్రియులారా, ఈ లోకంలో ఎంతో మంది తాగుడి చేత మరి ఎంతో మంది నశించిపోతా ఉన్నారు. మన దేవుడు ఏం చెప్తా ఉన్నాడంటే, మీరు మత్తి పదార్థాలకి దూరంగా ఉండండి, అన్యాయానికి దూరంగా ఉండండి, పాపానికి దూరంగా ఉండండి, అబద్ధానికి దూరంగా ఉండండి అని ప్రియులారా దేవుడు వాక్యం మనతో మాట్లాడుతూ ఉంది. ప్రియులారా, నశించిపోవటం ఆయనకి ఇష్టం కాదు. ప్రియులారా, ఏ ఆత్మ నశించిపోయి నరకంలో పడటం ఆయనకి ఇష్టం లేదు. ప్రియులారా, అందుకే ఆయన మరి అనేక మందిని మరి మార్చి ఆయన తట్టు త్రిప్పుకొని ప్రియులారా ఒక్కొక్కరికి ఒక్కొక్క పరిశుద్ధాత్మనిచ్చి ప్రియులారా అనేక మందిని పరిశుద్ధాత్మలో నడుపుతూ అనేక మందిని మరి ఆయన తట్టు త్రిప్పటానికి ప్రభు మనకి తోడుగా ఉన్నాడు. ప్రియులారా, ఆయన ఆజ్ఞలను గైకొని ఆయన వాక్యాల్ని వింటూ ఆయన పాటలను పాడుతూ మరి నశించిపోతున్న ఆత్మల్ని రక్షించుటూ మన మీద మన యేసు ప్రభు పెట్టాడు. ప్రియులారా, కాబట్టి మనం ఆయన చెప్పినట్లుగా చేస్తూ మనం జీవిత కాలంలో మరి ఆయన చెప్పినట్లుగా చేస్తూ అనేక మందిని సువార్త చెబుతూ జీవిద్దాం. ప్రియులారా, కాబట్టి ఈ చిన్న వాక్యం దేవుడు దీవించినగా ప్రార్థన చేసుకుందాం. మహాపరిశుద్ధుడా, ప్రేమ గల తండ్రి, నీ ఘనమైన పాదములకు వందనములు తండ్రి. ప్రభువా, ఇంతవరకు ప్రభువా దేవా పాటల్లో మీరు తోడుగా ఉన్నారు. దేవా చెప్పిన వాక్యంలో కూడా మీరు తోడుగా ఉన్నారు. ఇంకా వాక్యం వివరించడానికి ఒకటి చూపించండి ప్రభువా. దేవా, నన్ను కూడా అల్పుడైనా నన్ను కూడా జ్ఞాపం చేసుకోండి ప్రభు. ఎంతో మందికి లేని ధన్యత నాకు ఇచ్చా ప్రభువా. దేవా వచ్చిన ప్రభు అక్కగారిని కూడా జ్ఞాపం చేసుకోండి ప్రభువా. దేవా అక్కగారి ప్రభువా. దేవా, తన యజమాని హాస్పిటల్కి తీసుకెళ్ళి ఉన్నారని చెప్పారు ప్రభువా. దేవా నరాల్ని ముట్టండి, కండరాల్ని ముట్టండి ప్రభువా. దేవా శిరస్సు నుంచి పాదం వరకు మీరు మిట్టు స్వస్థపరచండి. కుటుంబాన్ని జ్ఞాపకం చేసుకోండి ప్రభువా. ఇక్కడికి వచ్చిన ప్రతి ఒక్కరితో మీరు మాట్లాడుకుంటూ చూపించమని అల్పుడు నన్ను కూడా జ్ఞాపం చేసుకుని నా కుటుంబం కాడ జ్ఞాపకం చేసుకున్న వీటిని కూడా జ్ఞాపకం చేసుకోండి ప్రభువా. నేను ప్రభువా చేస్తున్న పనిలో కూడా మీరు తోడుకోండి, కృప చూపించమని యేసు నామమున అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్.